เข้าสู่ช่วงที่สองของร่วมใจคนไทยบ่ทิ้งกันครับ เวลาเขาพักเนาะมันก็บ่ไอเด้ แต่ว่าเวลาเข้าสู่รายการนี่ก็อยากไออีก เอ้ย มันประหลาดอีหลีโลกมนุษย์นี่ เอ้า คุยกันเกี่ยวกับเรื่องข้อกฎหมายครับ ฟ้องส่วนต่าง พี่น้องเคยได้ยินบ่ เกี่ยวกับเรื่องการเช่าซื้อรถ ไปเช่าซื้อรถเขามา ปรากฏว่าผ่อนบ่ไหว ไปต่อบ่ได้ครับ แต่ละเดือนแต่ละเดือนมันไวเหลือเกิน ตอนขี่นั่นม่วนโก้ หาเงินเติมน้ำมันก็ทั้งยาก หาเงินส่งงวดเขาอีกเด้ แต่ละเดือนแล้วแต่ว่าคันใหญ่คันน้อย บางคนก็บ่เบิ่งสถานะเจ้าของครับ ดาวน์ต่ำๆ ก็ซื้อมา เวลาผ่อนมันผ่อนยาวทีละบาดนี่ แล้วมันผ่อนแพง เงินเดือนแทบจะบ่พอกิน ต้องไปจ่ายค่ารถ เอาไปมาตัดสินใจบ่ไหวล่ะครับ บ่ส่งค่างวดเขา สิยึดก็ยึด สิเฮ็ดจั่งใดก็เฮ็ดครับ บริษัทไฟแนนซ์หรือคู่สัญญากับเฮานะครับ เขาก็ต้องปฏิบัติตามข้อตกลงที่เฮาเซ็นไว้ ซึ่งเฮาบ่ได้อ่านดอกครับ สัญญาเช่าซื้อเป็นสัญญาควบคุม สคบ.เขาดูแลอยู่นะครับ แต่ว่าเฮาก็บ่ได้สนใจดอกว่าเนื้อหาในเอกสารเขาเขียนหรือเขากำกับไว้แนวใด ตัวใหญ่ตัวน้อยบ่สนใจ เซ็นลูกเดียว เพื่อจะเอารถออกมาไวๆ มาใช้งาน มาขี่โก้ มาทำมาหากิน มาส่งลูกฮับเมีย แต่ละงวดก็ผ่อนเข้าไป ผ่อนเข้าไป เมื่อถึงระยะหนึ่งมันช็อต มันบ่ไหวครับ บางคนก็เอารถไปคืนเขาเองเลย รับสารภาพเลย มอบตัวเลย บ่ไหวแล้ว คืนรถ บางคนก็อยากได้มายึดเอา ขอใช้อีกก่อนจักเดือนสองเดือน ขี่แบบ โอ้โห สมปีสมปุ๋ยเลย จั่งใดก็สิยึดล่ะ งวดก็บ่ส่ง บางคนคิดสั้นกว่านั้นอีก เอาไปจำ เอาไปขาย เอาหนีเลย ไปจากการครอบครองของท่านในฐานะเป็นผู้เช่าซื้อเลย เขาก็นำเอาฟ้องยักยอกแหน่ ดำเนินคดีตามกฎหมายทั้งทางแพ่งทางอาญา ทีนี้มาเว้าเรื่องฟ้องส่วนต่างครับ กรณีที่เฮาไปเช่าซื้อรถเขามานะครับ แล้วเฮาก็บ่ผ่อนเขาหรือผ่อนบ่ไหว ถ้าเขามายึดรถไปนะครับ เพราะว่าเฮาติดค่างวดเขา บอกพี่น้องเลยว่าสามงวดนะครับ ขึ้นไปเขาจึงจะยึดรถได้ ถ้าเฮาค้างเขางวดหนึ่งนี่เขามายึดรถบ่ได้เด้ ต้องสามงวดก่อนติดต่อกันนะครับ จั่งสิมีสิทธิ์ครับ มาดำเนินการเอารถคืนไปอยู่ในความครอบครองของเขา ท่านต้องเข้าใจก่อนว่าเช่าซื้อนี่รถเป็นของเขา รถเป็นของห้างเด้ ของไฟแนนซ์ ของบริษัทเด้ เฮาไปเช่าซื้อเขามาตามสัญญาเช่าซื้อที่ผูกพันกันไว้ เอารถมาใช้ ตราบใดก็แล้วแต่ที่เฮายังผ่อนเขาอยู่ ใช้หนี้เขาอยู่เป็นเดือนเดือนเดือนไป บางเทื่อก็ 48 เดือน 48 งวด บางเทื่อก็ 60 เดือน 60 งวด ผ่อนเขาไป ถ้าเฮาผ่อนเขาได้ทุกงวดนะครับ ทุกเดือน เขาบ่มากวนเฮาหรอกครับ เฮาใช้ไปเลยรถของเฮา สิขี่ตกเหวหรือขี่ไปลุยน้ำท่วมก็แล้วแต่ครับ เขาบ่ว่าหยัง เขาบ่สนครับ เอาไปโลด แต่ว่ามื้อใดก็แล้วแต่ท่านบ่จ่ายงวด ผิดสัญญาเขานะครับ ถ้ามันเข้าเงื่อนไขที่เขากำหนดไว้ เขาก็จะต้องมาดำเนินการกับท่าน เฮาก็ขี่ไป งวดก็บ่ส่ง เขาก็มานำยึดรถนะครับ แต่สามงวดต่อกันปึ๊บ แบบผมว่าเขายึดรถได้ เมื่อเขายึดรถไปได้ปึ๊บแม่นบ่ครับ เขาก็จะไปเบิ่งรถเขาว่ามันอยู่ในอาการแบบใด เครื่องมันติดบ่ มันแล่นได้บ่ ช่วงล่างเป็นจั่งใด อุปกรณ์ส่วนควบครบบ่ รถของเขาอะ ตอนท่านซื้อใหม่ๆ มันครบเบิดแล้ว ท่านก็เอาไปขี่ เอาไปม้าง เอาไปถอดนั่น สุบตัวนี้ใส่ เอาตัวนี้ออกของเขานะครับ ถ้าเขาฟ้องร้องมาบัดนี้ครับ ท่านจะมีข้อต่อสู้เขาบ่ล่ะ เพราะว่าเอารถเขาไปใช้แล้วบ่ใช้งวดเขา รถเขาก็พังก็เพ คือขั้นตอนมันเมื่อเอารถจากเฮาไปปึ๊บแม่นบ่ครับ เขาก็จะเอารถคันนี้ไปขายทอดตลาด บางบริษัทก็เอาไปทำความสะอาด เอาไปสปาก่อน เอาไปล้าง เอาไปขัดสี จอดขายหน้าร้าน หรือขายทอดตลาด ทีนี้ถ้าเขาจะฟ้องท่านต่อนะครับ เขาคิดว่าเขาขาดทุนละ ในส่วนต่างนี่แหละกำลังเว้าถึงนี่ เขาก็ต้องเอาไปประมูลขายนะครับ ไปประมูลขายเด้ แต่ว่าถ้าเขาบ่ติดใจเอาเรื่องท่านแล้ว เขาอาจจะขายหน้าร้านเขา บ่ต้องประมูลขายก็ได้ครับ ขายในลักษณะที่เขาต้องการขาย ขายได้เท่าใดก็เท่านั้นครับ แต่ว่าถ้าเขาจะเอาเรื่องท่านนะครับ เขาต้องประมูลขาย เมื่อเขาประมูลขายมาแล้ว เขาบวกลบคูณหารแล้ว เขาขาดทุน ส่วนต่างเกิดขึ้น นี่แหละครับ เขาจะมาฟ้องท่าน เรียกค่าส่วนต่าง ท่านจะมีข้อต่อสู้เขาบ่ นั่นอีกเรื่องหนึ่ง ครับ แต่ว่าถ้าท่านเอารถไปคืน รถยังอยู่ในสภาพแบบกิ๊บเลย แล้วท่านก็บ่ได้เป็นหนี้เขาเลยครับ เขาเบิ่งแล้ว โอ้ รถยัง โอ้โห สภาพดีเลย ส่ำว่าเพิ่งเอาออกไป 3 มื้อนี่ เขาอาจจะจบกับท่านนะครับ ปิดจบ รถคันนี้เขาอาจจะไปขายมือสองอยู่หน้าฮ้านเขาเลย บ่ต้องไปประมูลขายให้มันเมื่อยเด้ครับ ประมูลขายมันได้ราคาหน่อย อันนี้สภาพดี เขาจอดขายหน้าฮ้านเขาเลย เขาอาจจะมีบริษัทของเขาขายรถใหม่นำ แล้วข้างๆ กันขายรถมือสอง ซึ่งเขาก็เฮ็ดกันอยู่ทั่วไปครับ ขายรถใหม่อยู่โชว์รูมเขานะ อยู่ข้างทางซ้าย ถัดมาทางขวามือเป็นโชว์รูมขายรถมือสอง บริษัทเดียวกันนะครับ แต่ว่าเปลี่ยนชื่อ เป็นกอไก่โชว์รูม แล้วก็เป็นกอไก่มือสอง มือสอง ซึ่งแยกกัน แต่ว่าเจ้าเถ้าแก่ผู้เดียวกันครับ ทีนี้ถ้าท่านคิดแล้วว่าไปบ่รอดเว้ย เฮาก็ขี้คร้านผ่อน แต่ว่าบ่ได้ติดงวดเด้ จ่ายทุกงวดอยู่ แต่ว่าคิดในอนาคตบ่ไหวแล้ว จั่งใดก็ต้องผิดนัดเขา จั่งใดเขาก็ต้องมายึด จั่งใดก็เป็นหนี้แน่นอนเลย ตอนนี้ยังบ่ค้างงวดครับ ใส่รถเขามา เอาไปคืนเขาครับ รถยังอยู่ในสภาพโอเคอยู่ ไปคืนเขาเองเลย ไปมอบตัวรับสารภาพเลยว่า ผมจะบ่ผ่อนต่อละครับ หนี้สินถ้ามีเท่าใดมาเคลียร์กัน บริษัทก็บวกลบคูณหาร บ่ได้ค้างหยังเลย ค่าติดตามหยังก็บ่มี ค่างวดค่าหยังก็บ่มี ดอกเบี้ยค้างเงินเพิ่มเงินหยังบ่มีเลย เพราะเขาจ่ายทุกงวดไง คืนรถไป บ่ได้ค้างชำระครับ กรณีนี้สัญญาเลิกกัน เซาซื้อครับ โอกาสที่เขาจะมาฟ้องเฮาเรื่องส่วนต่างก็บ่มีครับ ถึงฟ้องเฮาก็ต่อสู้ได้ ว่าเฮาบ่ได้ค้างชำระเขา สัญญาเลิกกันไปแล้ว บ่ต้องรับผิด แม้ว่าท่านจะไปเซ็นรับผิดก็ตามนะครับ ว่าหลังจากคืนรถไปแล้ว ถ้าบริษัทเสียหายขาดทุนนั่นนี่นู่น มาฟ้องเฮาได้ในอนาคต มีข้อตกลงแบบนี้ก็ตามนะครับ เคยมีคำพิพากษาศาลฎีกาตัดสินไว้แล้วว่า ลูกหนี้คือผู้เซาซื้อ หรือจำเลยที่ถูกฟ้องนั้นบ่ต้องรับผิด แม้ว่าจะมีข้อตกลงแบบนี้เป็นลายลักษณ์อักษรก็ตามครับ ศาลฎีกาเขาตัดสินไว้แล้วนะ อันนี้คือเอารถไปคืนเอง แล้วบ่ได้ค้างหนี้เขาครับ บางบริษัทก็แล้วไปครับ จบกันไป ปิดจ็อบ เอารถไปขายเป็นรถมือสอง ขายหน้าฮ้านเขา หรือขายให้ผู้ที่เขาอยากได้มาซื้อไปครับ แต่ว่าถ้าเขาถามว่าเขาฟ้องท่านได้บ่ เขาเอาไปแล้ว เมื่อเขามาเบิ่ง โอ้ รถคันนี้เกียร์มันกระตุกล่ะ เอาขี่ลงไปแช่น้ำนี่ รถตกน้ำเลยนี่ หรือมีปัญหาหยังภายหลังเขาตรวจพ้อ สมมุตินะ เขาก็เลยคิดอยากฟ้องท่านเล่นๆ นี่แหละ บริษัท ลองเบิ่งกันนะ ฟ้อง เขาก็มีสิทธิ์ฟ้องเลยครับ แต่ท่านก็มีสิทธิ์ต่อสู้ก็ว่ากันไป ว่ากันไป แต่ว่าเรื่องส่วนต่างอาจจะจบแล้วล่ะ เพราะว่าเฮาบ่ได้เป็นหนี้เขา เฮาเคลียร์หนี้จบแล้ว เฮาคืนรถไป สัญญาเลิกกันครับ แต่ตอนที่ท่านจะเอารถไปคืนนี่ครับ ท่านก็ต้องเบิ่งดีๆ เด้ครับ ติดต่อกับเขาได้ ตกลงกับเขาแล้วว่าจะเอารถไปคืน แล้วมานั่งเคลียร์หนี้กัน หนี้ค้างบ่มีเท่าใด ท่านจ่ายให้เบิดเลย ถ้าว่าค้างอยู่งวดหนึ่ง เอารถไปคืนแล้วจ่ายเขางวดหนึ่ง จบ ค่าติดตามมีเท่าใด 500 800 จบ ค่านั้นค่านี้ เคลียร์ให้จบ ถ้าบ่ได้ค้าง หนี้เป็นศูนย์ ก็จบครับ คืนรถเขา รถท่านที่เอาไปคืนก็ต้องเบิ่งให้มันอยู่ในสภาพทรงดีแหน่ ก็ไปล้างไปหยังให้เขาแหน่ ทำความสะอาดแหน่ อุปกรณ์ส่วนควบอันใดถอดออกก็ใส่เขาคืนแหน่ แม่นบ่ครับ มันมีอุปกรณ์ประจำรถเด้ มีแม่แรง มีล้ออะไหล่ มีนั่นมีนี่ที่ติดรถไป พยายามให้มันครบครับ ไปคืนเขา อย่าให้เขาหาว่าเฮาเอาของเขาไป ของขาดของหยัง เดี๋ยวก็มีปัญหาตามมาภายหลังอีก คืนให้มันครบ วิทยุเทปเขาติดไปกับรถนั่น ท่านถอดออก แต่ว่าท่านเอาอันใหม่ใส่ ดีกว่าของเก่าอีก เสียงนี่ก็หึมเลย ลำโพงแบบดีเลย คู่ละ 80,000 จังซี้ อันนี้บ่เป็นหยังครับ แต่ว่าท่านถอดออกก่อน เอาไว้ใส่รถเมียเฮาเว้ย ถอดออกก่อน เอาไว้ใส่รถกระบะเว้ย เอาไว้แต่ฟังเวลาไปนา วิทยุเขาโล่งโจ้งเลย ถอดออกเห็นแต่ฮูเห็นแต่ป่องมัน ลำโพงก็ไปขันน็อตเอาออกเบิดเลย ปัญหาเกิดขึ้นแล้วครับ รถมันบ่อยู่ในสภาพเดิม ท่านไปเอาของเขาออกนะครับ มันต้องใส่คืนให้เขาบ่ นี่ก็เป็นปัญหา เขาอาจสิตีเป็นหนี้เด้ ถือว่าเป็นหนี้เขาเด้ ท่านไปถอดของเขาออกนะ เอาวิทยุนี่ตี 8,000 ลำโพงอีก 2,000 เป็น 10,000 เห็นบ่ เป็นหนี้เขาอ่ะ ท่านต้องใส่ให้มันครบ ทำความสะอาดรถไป เอกสารประจำรถหยังให้มันครบเบิดเลย แล้วก็เฮ็ดสัญญากับเขาไว้ว่าเฮาขึ้นรถเขาไปแล้วบ่มีหนี้สินต่อกัน ครับ อ่านเบิ่งดีๆ ก่อนไปเซ็น ถ้าจะให้ดีเขาบันทึกไว้ว่าจะบ่ฟ้องร้อง บ่เรียกร้องหยังกันอีก ถือว่าจบกัน เจ้ากัน แล้วกัน เพื่อความสบายใจ แล้วก็รับใบขึ้นรถจากเขานะครับ เขาเอารถเฮาไป เขาต้องมีหลักฐานให้เฮาเด้ ว่าเขาได้รับรถคืนจากเฮาผู้เช่าซื้อครบถ้วนทุกประการ รถอยู่ในสภาพแบบใด ถ่ายรูปหยังไว้ ท่านก็ต้องถ่ายรูปท่านไว้นำ หรือผู้ที่เป็นเจ้าของผู้เช่าซื้อที่ใช้รถนั่นจะไปลงประจำวันไว้ก็ดี ว่ามื้อนี้ข้าพเจ้าเอารถไปคืนแล้ว อยู่ในสภาพแบบนี้ แบบนี้ แบบนี้ มาลงไว้เป็นหลักฐาน ถ้าเกิดหยังขึ้นในอนาคต บ่รับผิดชอบ นั่นจะไปลงประจำวันไว้ก็แล้วแต่ นอกเหนือจากที่ผมบอก สาม สี่ ห้า ข้อ คือชำระหนี้ให้ครบ เอาเอกสาร เอาตัวรถ เอาหยังไปให้เขา ให้มันอยู่ในสภาพดี กุญแจคืนเขาไปสองดอก สามดอก ท่านคืนเขาไปโลดครับ กุญแจนั่น บางคนว่า เอ๊ะ เอาไว้ดอกหนึ่ง ให้เขาไปดอกหนึ่งก็พอ ให้เขาไปเบิด ท่านจะเอาไว้หาหยังครับ เพราะว่ารถท่านบ่อยู่ บ่ได้ใช้แล้ว ให้เขาไปครับ บ่ต้องเอาไว้ ว่าอ้างว่าหาย นั่นนี่นู่น แม่นบ่ล่ะ บ่ต้องครับ ให้เขาไปให้ครบเลย มันจะได้จบๆ กัน แม่นบ่ล่ะ เฮาสิเอาไว้เฮ็ดหยังครับ เพราะว่ารถบ่ได้อยู่ในความครอบครองของเฮา เฮาบ่ได้ใช้รถคันนี้แล้ว คืนเขาไปครับ ทีนี้คืนเขาไปเรียบร้อยแล้ว เกิดในอนาคตเขามาฟ้องเฮา ครับ เฮาก็ต่อสู้ติล่ะครับ ว่าตอนขึ้นรถบ่มีหนี้เด้ รถอยู่ในสภาพดีเด้ ถ่ายรูปไว้เด้ ลงประจำวันไว้เด้ มีหลักฐานการขึ้นรถเด้ วิทยุเทปครบเด้ ล้ออะไหล่ยางอะไหล่ครบเบิดเด้ แม่นบ่ครับ บ่มีหนี้ต่อบริษัทไฟแนนซ์เลย จะมาฟ้องเอาส่วนต่างหยังล่ะครับ มันจบเจ้ากันแล้ว ครับ ถ้าเฮาเฮ็ดได้แบบนี้ หรือพยายามเฮ็ดแบบนี้นะครับ มันก็จะบ่เกิดปัญหาในอนาคต มันก็จะสบายใจฝ่ายเฮา ฝ่ายเขาแล้วแต่เขาครับ เฮาบ่ต้องไปคิดแทนนายทุนหรอก เขาสบายอยู่แล้วล่ะ เฮาติเพื่อความสบายใจของครอบครัวของโตเฮาเองอะ บ่แม่นคืนไปเรียบร้อยดิบดีแล้ว เผลอเรอบ่ได้เฮ็ดนั่นเฮ็ดนี่ หรือเขามาฟ้องร้องภายหลังต้องไปนั่งใช้หนี้เขาอีก แต่ว่าถ้าขึ้นรถเอง บ่แม่นเขามายึดนะ บ่ได้ค้างงวด แม่นบ่ล่ะครับ ชำระเบิดทุกอย่างครับ โอกาสที่จะถูกฟ้องส่วนต่างบ่มี แต่บ่ได้ห้ามเขาฟ้องเด้ กฎหมายบ่ได้ไปห้ามเขาฟ้องเด้ ในอนาคตก็จะฟ้องเรื่องนั้นเรื่องนี้ขึ้นมา ท่านก็แก้เป็นเรื่องเป็นเรื่องเป็นเรื่องไป ครับ แล้วแต่ ทีนี้กรณีที่ค้างงวดสามงวด บ่ใช้หนี้เขาเลย เขาเอิ้นไปใช้หนี้ก็บ่ไป เขาก็มายึดรถเอา มีโนตรงโนติสหยังบ่พอสน เขาก็มายึดรถไป ครับ แล้วก็บ่ติดต่อกับบริษัทเลย บริษัทเขาก็ยึดรถไปขายทอดตลาด แจ้งมาหาเฮาว่าขายทอดตลาดมื้อนั้นมื้อนี้ ขายได้เท่านั้นเท่านี้ ขาดทุนก็สิฟ้องเจ้านะ ให้มาชำระหนี้ส่วนต่างภายใน 15 มื้อ เป็นเงิน 120,000 สมมุติ บ่ไปบ่สน เดี๋ยวหมายศาลก็มาหาท่านฮอดบ้านครับ 120,000 ที่ท่านเป็นหนี้เขาน่ะ เขาจะนำเอาพร้อมดอกเบี้ย แม่นบ่ครับ นี่ล่ะ ถ้าถามว่าเอาขึ้นรถไปแล้ว คือมาฟ้องข้อยได้ บางเทื่อ 5 ปี 6 ปีล่ะ จนลูกใหญ่ล่ะ รถก็เอาไปคืนแล้ว แต่เป็นหนี้เขา ถามว่าเป็นหนี้เขาบ่ตอนไปคืน เป็นอยู่ บ่ได้จ่ายงวดเขาหลายงวดอยู่ เขามายึดไป หรือเอาไปคืนเองล่ะ มันบ่ไหว จนลืมแล้ว คิดว่าขึ้นรถแล้วจะจบ บ่จบเด้อครับ สัญญาเขียนไว้อยู่ มีส่วนต่างเกิดขึ้น เขาก็จะมาเรียกร้องจากท่าน ถ้าเขาประสงค์จะดำเนินการ อายุความ 10 ปีนะครับ อายุความ 10 ปี ที่เขาจะเรียกร้องส่วนต่างนี่ 10 ปี บริษัทเขาก็จะเบิ่งว่าเขาขาดทุน เขาได้กำไรหน่อยอ่ะ เขาค้างเงินน่ะ มันเป็นทรัพย์สินของเขา เอาออกให้เช่า เมื่อท่านบ่ผ่อน แม่นบ่ครับ ผิดสัญญา เขาก็ไปขายทอดตลาด ขายทอดตลาดแล้วเขาขาดทุนตามสัญญา บวกลบคูณหาร ส่วนตรงส่วนต่างเกิดขึ้นนั่นแหละครับ มาฟ้องส่วนต่าง เห็นบ่ครับ ท่านจะต้องเคลียร์ดีๆ นะครับ มื้อที่เอารถไปคืนนะ มิฉะนั้นท่านจะต้องถืกเขาฟ้องร้องเรียกส่วนต่าง บัดนี้แฮ่งหลายปีดอกเบี้ยมันก็แฮ่งขึ้นบัดนี้ มันก็มีดอกเบี้ย มีเงินเพิ่มเงินหยังขึ้นมาตามสัญญา ซึ่งเฮาบ่อ่านหรอกตอนไปเฮ็ดสัญญากับเขานะ เฮาบ่ค่อยหัวซา เฮาบ่สนใจ ไปยากผู้ค้ำประกันในบัดนี้ เช่าซื้อต้องมีผู้ค้ำอยู่แล้ว ผู้ค้ำก็เป็นครูบาอาจารย์ เป็นญาติพี่น้อง เป็นหมู่เป็นฝูง ไปเดือดร้อนเขาอีกบัดนี้ บางเทื่อผู้เช่าซื้อเนี่ยโสตายอยู่แล้ว รถเขายึดไปแล้ว เอาไปคืนเขาแล้ว ก็บ่หัวซาหยังเลย บ่สนใจ เขาสิฟ้องร้องก็ฟ้องโลด ข้อยบ่เกี่ยว บ่มีหยังให้ยึด บ่มีหยังให้เอาดอก ผู้ค้ำติ เขายังเป็นข้าราชการอยู่ เขายังทำงานอยู่ มีเงินเดือนเงินดาว เขายังมีทรัพย์สินอยู่ ผู้ค้ำนี่น้ำตาตกเลย น้ำตาไหลเลยครับ ต้องรับผิดชอบในเวลาเขาฟ้องมา เพราะว่าหนี้มันคือหนี้นะครับ เอากับผู้เช่าซื้อบ่ได้ เขาก็มาเอากับผู้ค้ำ ท่านก็จะมีผู้ค้ำหาหยังครับ ผู้ค้ำก็ต้องมีฐานะแน่ บางบริษัทก็เอาข้าราชการ บางบริษัทก็มีหลักทรัพย์ เบิ่งแล้วโอเค มีคนค้ำเขาก็จั่งขายรถเขาเด้ แต่บ่มีคนค้ำเขาก็บ่ขายครับ เขาก็ย้านคือกันว่า จะเป็นหนี้เสีย จะเอาไปคืนเอง หรือเขามายึดไป โอ้ย ไออีกแล้ว ก็ต้องเคลียร์เจ้าของให้มันดีๆก่อน ถ้าผ่อนบ่ไหว หรือเบิ่งแล้วมันบ่เป็นตาใช้รถคันนี้ บ่ได้ติดหนี้เขามาเลย เฮาก็ใช้รถเขามา 5 เดือน 6 เดือนว่าไป หนี้เฮาก็จ่ายทุกเดือน เอาไปคืนเขา สัญญาเลิกต่อกัน สิ้นสุดลงก็จบครับ ก็สบายใจไป ก็บ่ต้องไปกังวลว่าเขาสิดำเนินการหยังกับเฮาต่อไป ครับ แต่ว่าถ้ายังเป็นหนี้เขาอยู่นี่ครับ ท่านมีโอกาสล่ะครับ ที่จะถูกเขาฟ้องส่วนต่าง ครับ หลายกรณี พี่น้องก็บ่สบายใจ ไปขึ้นรถขึ้นลาเขาไปแล้ว เอกสารหยังก็บ่ได้เซ็นนำเขา บ่ได้อิหยังเลย ครับ เขามายึดไปซื่อๆสิ แม่นบ่ล่ะครับ แล้วเขาก็มีหมายศาลมา มาฟ้องเฮา เรียกไปศาลมื้อนั้นมื้อนี้ คันบ่ไปเขาก็พิจารณาฝ่ายเดียวครับ ท่านก็แพ้ ปิดประตูเลย แบบมัดมือชกเลย เพราะท่านบ่ไปศาล บ่ไปชี้แจงไง ที่ท่านจะไปสู้คดี ท่านก็ต้องเบิ่งว่าท่านจะไปสู้ประเด็นใดละบาดนี้ ในเมื่อท่านติดหนี้เขาอะ สัญญาก็บันทึกไว้ เขียนไว้ชัดเจนนะ ท่านก็เซ็นนะ ทั้งผู้ค้ำผู้กู้ ผู้ค้ำผู้เช่าซื้อก็ไปนำกันเลยครับ ไปนำกันลองซองเลย ท่านจะเอาประเด็นใดไปสู้เขา บางคนว่าให้มันฟ้องไปโลดแล้วไปสู้ศาล สู้ประเด็นใดครับ ท่านต้องหาประเด็นไปสู้เด้ ท่านมีสิทธิ์ที่ไปสู้เขาได้บ่ ขาดอายุความบ่ หนี้สินท่านชำระครบแล้ว มีหลักฐานเก็บไว้บ่ เอาไปอ้างเขาว่าบ่เคยผิดนัดชำระหนี้เลย หรือการบอกกล่าวเขาบ่ชอบด้วยกฎหมายหยังก็แล้วแต่นะครับ ท่านก็ต้องหาหลักฐานพอสมควรนะครับ ที่จะไปสู้ให้ศาลยกฟ้องบริษัทเช่าซื้อ ซึ่งก็มีอยู่ที่ศาลยกฟ้อง แต่ว่าส่วนมากครับ มีแต่แพ้เขา กับบ่ไปศาล ถ้าบ่ไปศาลนี่แพ้โดยสิ้นเชิงเลย แพ้ล้านเปอร์เซ็นต์ บ่ไปศาล ฮอดมื้อศาลนัดวันที่เท่านั้นเท่านี้ ท่านบ่ไปครับ ปล่อยเขาพิจารณาไปฝ่ายเดียว แพ้ล้านเปอร์เซ็นต์ แต่ว่าถ้าไปศาลแล้วมีข้อต่อสู้ก็มีโอกาสครับ ถ้าข้อต่อสู้ท่านฟังได้นะครับ มีเหตุผล ศาลเชื่อว่าหนี้มันระงับแล้ว บ่สามารถเรียกส่วนต่างได้ ก็อาจจะชนะเขา แต่ส่วนมากครับ มันจะแพ้ เพราะว่าที่เขาฟ้องนี่คือเหลืออดอีหลีแล้วนะ บริษัทฟ้องนะ คือหลักฐานเขาชัวร์พอสมควร เขายังมาฟ้องท่าน ถ้าท่านเอารถไปคืน บ่มีหนี้ ถูกต้องตรงไปตรงมาทุกอย่าง เฮ็ดไปตามระบบเลย สัญญาเลิกกัน เขาบ่มาฟ้องท่านหรอกครับ นอกจากบริษัทนั้นอยากขี้ตักมักได้เนี่ย อยากได้สองต่อสามต่อ หรือจะบ่มีเวียก จะฟ้องเขาไปทั่วทีปทั่วแดนจั่งซี้ ส่วนมากก็จะหน่อยอยู่ เพราะว่าฟ้องไปก็สิแพ้ผู้ที่เคยเป็นผู้เช่าซื้อ เขาก็สิเก็บหลักฐานไว้ตัวว่าเขาบ่เคยเป็นหนี้ สัญญาเลิกกันแล้ว มีการเซ็นสัญญาขึ้นรถขึ้นหยังกัน แม่นบ่ล่ะ โอกาสที่จะชนะผู้เช่าซื้อก็จะหน่อย แทบจะบ่มีเลย แต่ว่าที่เขาฟ้องมาแล้วท่านถืกเขายึดรถไป แล้วก็ฟ้องภายในอายุความ แล้วเป็นหนี้เขาอีหลี แล้วเขาขายทอดตลาด เขาแจ้งท่านทุกขั้นตอนตามสัญญาเบิดทุกอย่างเลย เขาบอกกล่าวท่านว่ารถคันนี้จะขายทอดตลาดมื้อนั้นมื้อนี้ ให้ท่านไปซื้อคืนบ่ สิไปเบิ่งการประมูลขายทอดตลาดบ่ ในฐานะท่านเป็นผู้เช่าซื้อ เคยเป็นน่ะ จะไปบ่ เขาแจ้งท่านมาถูกต้องเลย ท่านจะไปต่อสู้เขาประเด็นใดล่ะครับ ในเมื่อเขาเป็นหนี้เขาอีหลี เขาผิดสัญญาเช่าซื้ออีหลีครับ เขาก็เรียกร้องฟ้องเอากับเฮาครับ แต่ว่าถ้าเอารถไปคืนมันก็จะเบาขึ้นอยู่ เพราะบริษัทมันได้รถคืนเป็นคันไง บางคนรถก็บ่เห็น จักเอาไปไส ตกน้ำตกเหวไปก็บ่ฮู้ ขายข้ามฝั่งไปก็บ่ฮู้ ลงน้ำลงเฮือไปก็บ่ฮู้ รถเขาบ่ได้เลย อันนี้มูลค่าที่ถืกฟ้องร้องมันก็จะสูงนะครับ มันเป็นส่วนต่างแล้วบาดนี้ แม่นบ่ครับ ก็ฟ้องเอารถเขาคืนน่ะ รถเป็นคันหายไป ผ่อนแค่ 6 งวด แล้วก็บ่ผ่อนอีกเลย แล้วเขาก็นำยึดรถทั่วราชอาณาจักรหาบ่พ้อ รถอันตรธานหายไป มูลค่าของเขาครับ รถเป็นคันๆเนาะ มันก็สิ 500,000 600,000 ดอกเบี้ยนั่นรวมแล้วก็สิหลายแสนเติบเด้ แต่ว่าถ้าเอารถไปคืนนำมันเบาติล่ะ เบิดหลายก็เหลือแต่ส่วนต่างนะครับ ส่วนต่างนั่นล่ะ ก็ว่ากันไปตามข้อตกลงในสัญญาที่เซ็นสัญญากันไว้ครับ ถึงท่านอ่านท่านก็บ่เข้าใจหรอก บางเทื่อคน โอ้ เขาบอกว่าสัญญาเช่าซื้อต้องอ่านดีๆเด้อ หรือสัญญาหยังก็แล้วแต่ เวลาไปเซ็นกับเขาต้องอ่าน ต้องเบิ่งดีๆ บางเทื่ออ่านเขาบ่เข้าใจหรอกครับ สัญญาเขียนโยกย้อนนั่นนี่นู่น โอ้ จะสารพัดเลย แม่นบ่ครับ แล้วเฮาก็เป็นประชาชนคนทั่วไป สิไปเช่าซื้อรถ ไปขอเบิ่งสัญญาก่อน เอามาอ่าน เอามาตีความก่อน 3 มื้อ 8 มื้อ แล้วจั่งสิไปซื้อกับเขานี่ บริษัทเขาก็บ่อยากขายเด้ คันแนวนี้ คันเฮาเรื่องมากนะ เฮาสิไปซื้อรถกับบริษัทนี่ ขอเบิ่งสัญญาเช่าซื้อแหน่ครับ เขาบ่ให้เบิ่งดอก อยากซื้อก็ซื้อ อยากขายก็ขายโลด มาเลย เฮ็ดสัญญากัน วางเงินดงดาวน์ว่ากันไป สิผ่อนจักงวดว่าไป ขอสัญญาไปศึกษาแหน่ครับ ไปให้ทนายเบิ่งก่อนว่าสิเอาเปรียบผมบ่นอ ผมก็อยากตรวจสอบก่อนนะ บริษัทเขาสิ โอ้ ไปซื้อบริษัทใหม่ซะ แม่นบ่ล่ะ แล้วลูกค้าแบบเฮานี่ก็บ่กล้าดอกครับ ที่จะไปขอเบิ่งสัญญาอีหยังก่อน เบิดหลายเอาสัญญาเซ็นแหน่ เขาพิมพ์รายละเอียดมาแล้ว แล้วก็เบิ่งไปซั่นล่ะครับ ทางพุ้นก็ฟ้าวเด้ เขาก็เตรียมดอกไม้ไว้ เตรียมฉลองให้ท่านแล้ว เวลาท่านไปซื้อ เดี๋ยวเห็นบ่ เขาก็ถ่ายรูปไว้ แล้วเขาก็ไปโฆษณาร้านเขาว่า มื้อนี้มีลูกค้ามาซื้อรถแปดคัน เก้าคัน ไปส่งมอบรถรุ่นนั้นรุ่นนี้ รถเขาดีแฮง มอบกระเช้า ท่านก็ขึ้นไปนั่งรถแอคชั่น แล้วก็ถ่ายรูป แต่งตัวแบบโก้ ลูกเมียไปนำ บางเทื่อก็ไคอยู่ ลูกเมียไป พากิ๊กไปซื้อ เขาไปถ่ายรูปลงโซเชียล เมียเห็น อ้าว พาไผไปซื้อรถนี่ เวรกรรมอีก หนักอีกเด้อครับ นั่นแหละแล้ว ถ้าเป็นไปได้ก็อย่าไปถ่ายครับ คันท่านลักลอบไปซื้อรถให้กิ๊กให้หยังก็อย่าไปถ่าย หรือให้กิ๊กก็ไปซื้อเอง บ่ต้องไปเสนอหน้าพาเขาไป เดี๋ยวเกิดเรื่อง มันเคยมีเด้ พากิ๊กพาเมียน้อยไปซื้อรถนี่ ไปลงโซเชียล เมียเห็นติละบาดนี่ เพราะว่าบริษัทเขาขายของ เขาก็ขออนุญาตท่านถ่ายรูปแล้ว เขาก็เอารูปไปลงในนิตยสารของเขา เอาไปลงในโซเชียลของเขาน่ะ แม่นบ่ครับ เป็นหน้าเป็นตาเขาว่ารถเขาขายดี มีลูกค้ามาซื้อ ท่านก็รูปติดไปนำติละบาดนี่ เขาบ่ฮู้แล้วว่าท่านมีปัญหาหยังกันบ่ เมียท่านนำบ่ เกิดเรื่องอย่างใหญ่โตละโหฐาน ปวดหัวปวดสมอง ซอยบ่ได้แล้วครับ แทนที่สิมีความสุข ดังนั้นแล้ว ถ้าจะขึ้นรถ เฮ็ดให้มันถูกต้องตามวิธีการครับ ไปใช้หนี้เขามันครบก่อน แล้วเฮ็ดสัญญาแบบผมว่าสามข้อห้าข้อให้มันถูกต้อง เขายังบ่มาฟ้องเฮาย้อนหลัง และหลักฐานต่างๆ ต้องเก็บไว้อย่างดีเด้อครับ ถ้าเก็บไว้บ่ดีนี่ เวลาเขาฟ้องมา บ่มีหลักฐานไปต่อสู้เขาเด้ สิไปอ้างรูปถ่าย อ้างนั่นอ้างนี่ ก็ฟังยากอยู่ครับ แต่ว่าถ้ามีใบเสร็จของเขา ของห้าง ของร้านเขานั่น มันเป็นหลักฐานมั่นคงถาวร มันชัดเจนนะว่าเฮาได้ชำระหนี้ไปแล้ว เฮาบ่ค้างหนี้ และเอกสารอย่างอื่นที่เฮาเซ็นกับเขาไว้ ว่าบ่มีหนี้สินต่อกัน มันจะเป็นเกราะคุ้มกันป้องกันเฮาในอนาคต บางเทื่อภายใน 10 ปีมันโดนเติบเด้ จักยามใดเขาสิมาฟ้องเฮาก็ได้เด้ครับ เขาคิดม่วนเขาก็มาฟ้องเด้ หรือทนายเขาขยันขันแข็ง อยากได้เงินค่าทนายเขาก็ฟ้องไป แต่ว่าเขาเบิ่งหลักฐานอยู่ดอกครับว่าอันใดควรฟ้อง อันใดบ่ควรฟ้อง อันใดฟ้องได้ อันใดฟ้องบ่ได้